大家好，我们今天试唱的歌曲是叫一声我的亲娘，四四拍升G调。前奏我们从第二行第一小节开始。嗦哆嗦哆瑞哆啦嗦啦哆啦瑞嗦啦嗦嗦啦哆哆啦嗦啦瑞嗦啦哆瑞哆啦嗦嗦瑞瑞哆瑞嗦哆嗦哆瑞咪瑞瑞瑞瑞嗦瑞哆瑞啦嗦嗦哆哆哆嗦哆瑞瑞嗦嗦瑞哆瑞啦啦啦啦哆哆瑞咪瑞瑞哆瑞哆哆啦嗦嗦嗦瑞瑞哆瑞嗦哆嗦哆瑞咪瑞瑞瑞瑞嗦瑞哆瑞啦嗦嗦哆哆哆嗦哆瑞瑞嗦嗦瑞哆瑞啦啦啦啦哆瑞咪瑞瑞哆瑞瑞咪啦咪瑞嗦嗦哆哆哆嗦哆瑞哆啦嗦啦啦哆啦瑞嗦啦嗦嗦嗦嗦哆啦嗦啦瑞瑞瑞嗦哆瑞咪瑞嗦哆哆哆嗦哆瑞哆啦嗦啦哆啦瑞嗦啦嗦嗦嗦嗦哆啦嗦啦瑞瑞瑞瑞嗦哆瑞咪瑞啦哆瑞瑞瑞瑞哆啦嗦嗦。现在我们唱一遍歌词。海有多深，天有多大，恩重如山，该怎么报答？谁在春夏秋冬惦记你的冷暖？谁在故乡的路口等着你回家？夜有多黑，风雨多大，总有颗心在为你牵挂。谁在病榻床前日夜为你祈祷？谁在为你无悔付出最美的年华？祝福在做人本分，盼着在立业成家。儿是娘操碎的心，娘是儿温暖的家。叫一声我的亲娘，叫出满眼泪花。儿是娘心头的肉，娘是儿的菩萨啊，娘是儿的菩萨。